다리 건강을 위한 발 마사지까지. 외할머니를 위해 오늘 윤경이가 제대로 준비했네요. 윤경이 덕분에 줄 섰어. 빨리 돈 많이 벌어야 되는데. 응? 빨리 돈 많이 벌어야 할머니 이런데 맨날 데리고 오는데. 할머니 그러고 네가 돈 많이 벌었나 해준다고? 응. 감사합니다. 응. 그러니까 할머니 결혼할 이미 때까지. 때는 늦으래. 돈하고 부모는 있다고 생각하면 안 된대. 어느 순간에 없어지니까. 오래 살았잖아. 너 강아지가 이렇게 크는 것까지 봤으니. 나 결혼하는 것까지 보셔야 된다니까. 감사하지. 딸하고 말이야, 할머니하고 저는 마음의 대화를 하고 인생의 있는데 깊은 대화를 나누고 있는데 사이는 자식이 아니야. 이틀 밤새고 저기 밥을 한 거예요. 윤경이와 외할머니의 오붓한 시간을 제대로 방해하는 민기 아빠. 누구보다 편안한 시간을 보내고 계시네요. 기억이 하나도 안 나요. 고란한지도 모르겠고.